เพิ่นว่าอยากหยัง เพิ่นเห็นนั่น เพิ่นก็เลยว่ามักซอยจุ อะไร เพิ่นก็เลยไปซื้อเนื้อมา ไปซื้อเนื้อมา เฮาก็สิให้เพิ่นเฮ็ดบ่ได้แม่นบ่ บักอาร์ตนั่น มันเป็นนั่น อันลูกกันแดนเซอร์ อาร์ต มึงจัดการอาร์ต มันเฮ็ด อาร์ตคนใส่ชูรสหลายเด้ เออ ใส่หลายติมัน เออ ลาบมันก็แซ่บ ลูกชายเพิ่นมากิน ลูกชายเจ้าของเฮือนน่ะ แม่ เพิ่นเฮ็ดลาบแซ่บแซ่บ แนวกินมันแซ่บแซ่บ บ่แซ่บจังได๋ มันใส่ชูรสหลายคือหยังนี่เถอะ แต่พ่อละแม่ อีแม่บ่กินชูรสมันเลยบ่แซ่บ แล้วว่านี่ อยู่โพนทองนี่ อยู่นั่นนี่ โอ้ กูจำได้คัก ชูรสใส่มันเลยบ่ เออ แล้วเพราะว่า แล้วว่าบ่แซ่บ แล้วว่าอันสิแซ่บได้จังได๋ อยู่เฮือนบ่กินชูรส แล้วว่า เราบอกลูกเรานะ แต่ว่าบักอาร์ตน่ะมันนักเทชูรส บักอาร์ตน่ะ ลาบ นั่นแหละ หมอมาซิมนำนะ หมอว่า ป๊าด เฮ็ดลาบแซ่บคักขนาด ใส่ชูรสหลายมันก็แซ่บ ตำบักหุ่งเห็นบ่ แม่ตำมื้ออัน ตำอยู่ครัวแม่ แม่ใหญ่อันเบาแล้วมาซิม แม่ใหญ่แดงแล้วมาซิมแล้วว่า โอ้ แม่ก็ตำส้มตำอร่อยแล้วว่า ว่าข้อยใส่ชูรสช้อนหนึ่งพุ้นเนาะ ว่าหั่นซั่นดอก